สวัสดีพี่น้องป้องปายที่เคารพรักทุกๆท่านเด้อจ้า มื้อนี้ก็มาพบมาพ้อกับช่องสาวหม่องคือเก่า สาวหม่องสิพาเก็บบักถั่วข่างน้อยๆ เอาเจาะเด้อพี่น้อง แต่ว่าเป็นหน่วยใหญ่แล้วจ้า มันสิแก่ถิ่ม ก็สิมาเก็บบักถั่วให้พี่น้องเบิ่งจ้า อยู่ท่งอยู่ท่า มื้อนี้บรรยากาศหนาวเด้อจ้า 14 องศาจ้ามื้อนี้ บ่หนาวเท่ามื้อก่อน มื้อก่อนนี่หนาวหนาวพี่น้อง 11 องศา มื้อนี้อุณหภูมิกำลังขึ้นๆลงๆจ้า อยู่ประมาณนี้จ้า จัดอยู่ในเกณฑ์อากาศหนาวอยู่ดีเนาะพี่น้อง พาพี่น้องไปเก็บบักถั่วนำสาวหม่องเด้อ เก็บบักถั่ว แปลงผักอีกสักหน่อยก็ได้กู้แล้วล่ะจ้านี่ ผักบัวแดง บักถั่วข่างน้อยๆ เพราะอันนั้น อันนี้เฟียงนี่ขนไว้ถ้าปกฝั่งสาเด้อพี่น้อง เฟียงที่ขวดมานั่นสาวหม่องสิบ่อัดเด้อจ้า อันเอาไว้ถ้าปกฝั่งสางมันง่าย ถ้าให้งัวให้ควายนี่อันต้องอันอัดจ้า นี่พี่น้องบักถั่ว เป็นกับขี้ดินพุ้นนะจ้า นี่ งามอยู่ดอกพี่น้อง บักถั่วปลูกส่ำนี้ก็ได้กินจ้า เดี๋ยวเฮามาเก็บบักถั่วเนาะพี่น้อง อันไว้ถ้าไปตำส้ม ยามบ่มีกินก็อยากอยาก บัดยามมีแล้วก็บ่ค่อยกินปานใดดอกพี่น้องเอ้ย จั่งว่าล่ะเนาะ บ่ได้ซื้อเพิ่นมันบ่แซ่บ หน่วยบ่งามดอกจ้า นี่ละปลอดสารพิษสุดๆ สาวหม่องเอากระคุมาใส่ กระคุติดแต่ขี้ดิน อัน อู้ พุ้นน่ะ ฮอยหนูกัดนะ หนูสิง ฮอยหนูสิงกิน หนูสิงตาสวด หนูสิงตาโล นี่พี่น้อง ขอดใส่กระคุโลด หยองๆดอกจ้า เป็นบักถั่วหยองๆดอก แต่ว่าหน่วยใหญ่คักเด้ หน่วยบ่ยาวปานใดดอกพี่น้อง มันบ่สมบูรณ์ แต่ก็หน่วยใหญ่เติบอยู่ดอก ถ้าจ่งไว้จั่งซี้หนูสิงกินของสาวหม่องเบิดบ่เหลือ ปลูกข่างน้อยๆก็ได้กินเด้อจ้า เอาหน่วยนี้ก่อนพี่น้อง เนี่ย หน่วยสั้นๆส่ำนี้ก็คั่วเป็น ตลกดีเนาะจ้า นี่ หน่วยสั้นๆอ่อมป้อมแบบนี้จ้า โอ้ย เดี๋ยวย้อนแสงหลายพี่น้อง พี่น้องบ่เห็นมันบ่โฟกัส เดี๋ยวสาวหม่องสิเปลี่ยนให้พี่น้องเบิ่ง กล้องเป็นหยังคือบ่โฟกัสเนาะช่วงนี้ นี่พี่น้องนี่ ถั่วแปลกประหลาด หน่วยอ่อมป้อมสั้นๆ โยนใส่กระคุโลดละ นี่จ้ะ หน่วยงามงาม หน่วยงามอยู่เด้พี่น้อง ยาวอยู่เนี่ย พวงเนี่ย ยาวดีพุ้นน่ะ หน่วยยาวยาวพุ้นน่ะพี่น้องเบิ่ง แต่ว่ามันบ่ตรง ปลูกส่ำนี้ก็ได้กินเด้อจ้า พุ้นน่ะ มีแต่แมง ปลอดสารของแท้เลยพี่น้อง มีแต่แมงกัด แมลงและแมงกัดกินถั่ว ถั่วหยองๆนี่ละ บักบวบสาวหม่องก็เก็บไปแล้วจ้า นี่ หน่วยอ่อมปอมส่ำนี้มันแก่แล้วด้วยนี่ เก็บบักถั่วกับบรรยากาศลมหนาว นี่ ได้แล้วพี่น้อง ได้ไปตำส้มแล้วจ้า ตำส้มบักถั่วปลูกเอง ถึงสิหน่วยบ่งาม แต่ว่าเฮาก็ภูมิใจที่ได้ปลูก บักถั่ว บักถั่วหยองๆ นี่ละพี่น้อง พุ้นนะ หน่วยก็น่ากินอยู่จ้า โอเคอยู่ ปลูกมะถั่วพุ้นนะ ได้กินหลากหลายเนาะพี่น้อง ก็เป็นบรรยากาศท่งไฮ่ท่งนา บ้านสาวหม่อง อยู่ท่งอยู่ท่า บรรยากาศ คลิปนี้ก็เป็นคลิปสั้นๆ เด้อจ้าพี่น้อง สาวหม่องก็อัปเดตบรรยากาศช่วงเช้าๆ ให้พี่น้องเบิ่ง พาเก็บบักถั่วจ้า คลิปนี้สาวหม่องก็สิลาพี่น้องไปก่อนเด้อพี่น้อง คลิปหน้าพ้อกันใหม่ สำหรับมื้อนี้คลิปนี้สวัสดีจ้า